ބައިނަލްއަގުވާމީ މުދައްރިސުންގެ ދުވަސް ގައުމީ ފެންވަރުގަ ފާހަގަކުރަނީ ކޮންމެ އަހަރެއްގައިވެސް އޮކްޓޯބަރ މަހުގެ 5 ވަނަ ދުވަހު. މިގޮތުން 2025 ވަނަ އަހަރުގެ މުދައްރިސުންގެ ދުވަހުގެ ޝިޢާރަކީ Recasting Teaching as a Collaborative Profession. މުދައްރިސުންނަކީ އަޅުގަނޑުމެންގެ މުސްތަޤްބަލް ބިނާކޮށްދޭ މޭސްތިރި. މުދައްރިސުން ކޮށްދެއްވާ ބުރަ މަސައްކަތް އަޅުގަނޑުމެން އުފަލާއެކު ބަލައިގަންނަން. އުގެނުމަށްވުރެ ބުރަކަމަކީ އުގަންނާދިނުން. މަޔަކު ގޭގަ އެންމެ ދަރިއަކު މަސަލަސް ކުރަން އުޅޭ ހާލު ހިތަށް ފެނުމުން މުދައްރިސުން ކުލާހުގަ އުޅޭނެ ހާލު ހިތަށް އަރާ. މުދައްރިސުން ތިޔަ ބިނާކުރަމުން ގެންދަވަނީ ގައުމުގެ މާދަމާގެ ޖީލު، ގައުމުގެ މުސްތަޤްބަލް. ގައުމަށްޓަކާ ތިޔަ ކުރައްވާ ޚިދުމަތަކަށް އެންމެހާ މުދައްރިސުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ޝުކުރު. މުދައްރިސުންގެ ދުވަހުގެ ތަހުނިޔާ ހުރިހާ މުދައްރިސުންނަށް އަރިސްކުރަން.